అయిపోయా కదా నువ్వు వాళ్ళు ఎంబడే ఉండవు కొత్తగా బొట్టు పెట్టాలి. నీ పేరు నేత్ర, మీ అమ్మ పేరు నాన్న పేరు సోమని. మీ అమ్మ కూడా సోమ అని పిలుస్తుంది కానీ నువ్వు మాత్రం పిలుచు. ఎవరు వరకు నువ్వు వాడుకున్నావు అని చెప్తాను. నువ్వు అమ్మ చూడు వాడినావు కరెక్ట్. ఇద్దరికి వనికే కాదు చదివి ఆశ్రమం. ఏం అవసరం ఉందారా చదువుకో. పెన్షన్ వస్తుంది కదా. చెప్పేది మీ ముగ్గురు ఆడుతున్నారు. మాకు ఇద్దరు కాబట్టి ముగ్గురు కాబట్టి గుర్తుంటాను. అమ్మఒడి నాకు వాహన మిత్ర స్థలం ఏడ వచ్చింది చూసినావా? అట్లా మొదలు పెట్టి విద్యాదీవన చేయూత వసతి భూములు లేవు కదా ఎట్లా పెడతాను. ఇప్పుడు స్కూల్ దగ్గరలో ఉంది. ఎంతమ్మా రేట్ ఇది? 10,000. మళ్ళీ వస్తుంది వస్తుంది చదువుకోండి మీ అమ్మ. అందుకోసం నేను చదువుకోలేదు కాబట్టి మీకు వద్దులే అనుకుంటాను. నేను చూడు అడుగు తప్పది. స్కూల్ పోలా ఏమే బాగా చదువుకోండి. అమ్మఒడి వస్తుందా? ఎందుకు ఇచ్చేది అమ్మఒడి చెప్పు. నువ్వు కాదులే చెప్పాల్సింది. అమ్మ వాళ్ళు చెప్పండి. చెప్పు నాకు చెప్పు చెప్పు ఏం పేరు చెప్పు చెప్పు. రిజ్వానా. మళ్ళీ ఎందుకు ఇచ్చేది? అమ్మఒడి ఎవరు ఇస్తున్నారు? చెప్పు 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 చెప్పు. మీ టీచర్ దగ్గర చెప్తావు కదా చెప్పు. అమ్మఒడి ఎవరు చదువుకోమని చెప్పి ఏం కాదు. కొన్ని అలవాటు చేసి 80% ఏం లేదు. మన 10 రోజులు ఇచ్చినాడు కదా. ఏం కాదులే. నువ్వు మనవరాల పైన ప్రేమ ఎక్కువైంది కదా. అవన్నీ ఏముంది కానీ చదివించేసి స్కూల్ పంపించాల. ఒక్క రోజు పోకపోతే ఈ 10 రోజులు పోలేదు కాబట్టి ఇచ్చే ఉంటాయి. 4 రోజులు పంపించాల. వసతి దీవెన, విద్యా దీవెన ఓడైనా కొడుకు కూర్చున్నాను. రేపు ఉప్పరపల్లిలో వచ్చింది. కోర్టు కేసు ఉన్నది కదా. లేదు కదా. కామాలపల్లి స్థలం మారుస్తాం. నెలలో కొత్తగా ఇచ్చేస్తాం. గుంట దగ్గర కానీ లేకపోతే రాజానికి మీ లాడ్జీలో ఇక్కడ వస్తే ఈ దేశంలోనే ఏ ముఖ్యమంత్రి కానీ ఏ ప్రభుత్వం కానీ స్వాతంత్రం వచ్చి 75 సంవత్సరాల్లో చేయని సాహసం
పేదల పక్షపాతి అని చెప్పేసి జగన్మోహన్ రెడ్డి గారు ఒక్కరే నిరూపించుకున్నారు. అనేక రాష్ట్రాలు కూడా ఉన్నాయి. ఎంతోమంది సంక్షేమ కార్యక్రమాలు మేము అందిస్తామని ముఖ్యంగా పేదలు కానీ మధ్యతరగతి కంటే దిగువ ఉండే వారు అందరికీ కూడా సంక్షేమాన్ని కూడా అందిస్తామని చెప్పినారు. కానీ ఎవరు కానీ గతంలో ఏ ముఖ్యమంత్రి కూడా అందించారు. కేవలం ఎన్నికల ముందు చెప్పి అధికారంలోకి వచ్చిన తర్వాత మళ్ళీ ఎన్నికల ముందు అంటే దాదాపుగా 4.5 సంవత్సరాల తర్వాత 4 సంవత్సరాల తర్వాత ఆ సంక్షేమ కార్యక్రమాలు అమలు పరిచే ప్రయత్నం చేశారు. కానీ ఎక్కడ కానీ గద్దె ఎక్కిన తర్వాత వెంటనే అమలు పరిచి చేసింది ఒకటే ఒకటి జగన్మోహన్ రెడ్డి అని చెప్పి నిరూపించుకున్నాడు కూడా ఈరోజు చేసుకున్నాడు. ఆదర్శం కూడా ప్రజల యొక్క విశ్వాసాన్ని చూరగొన్నాడు. కానీ ఈరోజు ఒక కుట్ర జరుగుతోంది ఈ రాష్ట్రంలో ఏదో ఒక విధంగా కూడా జగన్మోహన్ రెడ్డి గారు కూడా వచ్చే ఎన్నికల్లో కూడా ఇలాగే జరిగితే ఈ ప్రజలందరూ కూడా అతనికే కూడా మళ్ళీ కూడా మద్దతు చెప్తారని చెప్పేసి అతను మరొక మారు అధికారంలోకి వస్తే శాశ్వతంగా కూడా అతనే ముఖ్యమంత్రి ఉండిపోతాడు. మావి రాజకీయ పార్టీలకు అనేది కూడా మనుగడ ఉండవు ఈరోజు ప్రతిపక్ష పార్టీలకు అని చెప్పేసి ఒక కుట్ర అనేది కూడా ఈరోజు కూడా చేస్తాను. అనేకమైన కుట్రలు పడుతున్నారు. వారికి కావలసిన మీడియాని అడ్డం పెట్టుకొని లేనిపోయినవన్నీ కూడా చెప్తున్నాడు. ఈ రాష్ట్రం అనేది కూడా అప్పుల పాలవుతుందని చెప్పేసి గతంలో ఏ ముఖ్యమంత్రి కూడా చేయలేదు అప్పులు అని చెప్పేసి ఈరోజు మాట్లాడుతున్నారు. వారు ఉన్నప్పుడు అప్పులు చేయలేదా? 14 సంవత్సరాలు ఈ రాష్ట్రంలో తెలుగుదేశం పార్టీలో ముఖ్యమంత్రిగా చంద్రబాబు నాయుడు గారు ఉన్నారు. ఆ రోజు సంక్షేమ కార్యక్రమాలకు దానికోసం కూడా అవి చేయలేదా? కానీ ఈరోజు అప్పులు చేసినా కూడా ఈరోజు చేస్తున్నారు. కరోనా లాంటి విపత్కర పరిస్థితుల్లో కూడా ఈ రాష్ట్రం నుంచి ఎవరు కానీ వలసలు పోకుండా అందరినీ కూడా కాపాడిన ముఖ్యమంత్రి ఏకైక ముఖ్యమంత్రి ఈ దేశంలోనే అని చెప్పేసి జగన్మోహన్ రెడ్డి గారు అని చెప్పేసి ఈరోజు ఇతర రాష్ట్రాల్లో కూడా ప్రజలు కూడా అంటున్నారు. అందుకోసమే నేను ఈరోజు తిరుగుతున్నాను. ఈరోజు 140 రోజు గడప గడప కూడా మేము తిరుగుతా కూడా స్లమ్స్లోకి పోయినా ఏ ఇంటికి పోయినా కూడా ప్రజలు బ్రహ్మరథం పడుతున్నారు. జగన్మోహన్ రెడ్డి గారి వల్ల ఇవన్నీ కూడా వస్తున్నాయి అని చెప్పుతూనే నమ్మకం కూడా ఎక్కువైపోయి వారి కష్టాలు కూడా చెప్పుకోవడానికి కూడా మొదలు పెడుతున్నారు. అంటే ఆ కష్టాలు అనేవాడు తీర్చేవాడు ఒకడు దొరికాడు ఇన్ని సంవత్సరాల తర్వాత ఆ నమ్మకంతో ఈరోజు చెప్తున్నారు. అవన్నీ కూడా వక్రీకరించి ఈరోజు ఈ పత్రికలు తెలుగుదేశం పార్టీకి కావాల్సిన పత్రికలు కానీ ఎలక్ట్రానిక్ మీడియా కూడా అంతెందుకు అనంతపురం జిల్లాలో ఎప్పుడు కానీ వర్షాలు అనేది కూడా ఎప్పుడూ లేదు. కరువుకు నిలయం ఏదంటే ఈ దేశంలోనే అనంతపురం జిల్లా పేరు చెప్పారు. అటువంటిది ఆ రోజు రాజశేఖర్ గారు ఉన్నప్పుడు కూడా అధికంగా కూడా వర్షాలు పడాయి. ఈరోజు జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రి అయిన తర్వాత ఈ 3 సంవత్సరాల నుంచి కూడా వర్షాలు ఎప్పుడు ఎవరు ఊహించలేనంత కూడా వర్షాలు కూడా వస్తున్నాయి. చెరువులన్నీ కూడా నిండిపోయినాయి అనంతపురం జిల్లాలో కూడా. ఈరోజు పొంగి పారుతూ ఉన్నాయి. కానీ అటువంటి పరిస్థితులు ఎప్పుడు రాని కూడా వరద వస్తే గతంలో ఉండేవారు కూడా ఇక్కడ వారు చేసిన పాపానికి ఇదే 42వ డివిజన్. ఈ 42వ డివిజన్ కానీ ఈ నడివంకకు కానీ ఆ రోజు నేను పార్లమెంటు సభ్యులుగా ఉన్నప్పుడు నారాయణ రెడ్డి గారు ఇక్కడ శాసనసభ్యుడిగా ఉన్నప్పుడు ముఖ్యమంత్రిగా వైఎస్ రాజశేఖర్ గారు ఉన్నప్పుడు ఈ నడివి వంకకు కూడా అలాగే అక్కడి నుంచి కూడా రుద్రంపేట దగ్గర నుంచి చివరి వరకు కూడా ఈరోజు కూడా దాదాపుగా కూడా రాజీవ్ కాలనీ వరకు కూడా 58 కోట్ల రూపాయలతో ఈరోజు కూడా ఆ రోజు కూడా శాంక్షన్ చేయడం జరిగింది. 2008లో కూడా ఈరోజు కూడా ఇవన్నీ కూడా చేయడం జరిగింది. ఆ 2008లో శాంక్షన్ చేస్తే కొన్ని కారణాల వల్ల సమైక్య ఉద్యమం వల్ల కావచ్చు అనేక ఉద్యమాల వల్ల కూడా పూర్తిగా కూడా ఖర్చు పెట్టలేకపోయినాడు. కేవలం 40 కోట్లు మాత్రమే ఖర్చు పెడితే ఇంకా 18 కోట్లు కూడా ఖర్చు పెట్టి ఉంటే పూర్తిగా కూడా అయిపోయింది. కానీ ఆ రోజు ఎందుకో కానీ ప్రభుత్వం మారిన తర్వాత 2014లో ఈ రాష్ట్రంలో తెలుగుదేశం పార్టీ అధికారంలోకి వచ్చిన తర్వాత అప్పుడు తెలుగుదేశం పార్టీ తరచిన పార్లమెంటు సభ్యులు కానీ శాసనసభ్యులు కూడా కుట్ర చేసి ఈ పేదవారి కోసం ఇంత అనవసరంగా గోడ ఖర్చు పెట్టాలన్నా అనంతపురం జిల్లాలో అసలు వర్షాలు వస్తాయో లేదని చెప్పేసి చెరువు కట్టుకు మార్చి రోడ్డు వేసినామని చెప్పి సంకలు గుద్దుకున్నవారు ఆ పాప ఫలితమే నిన్న వర్షాలు వచ్చాయి. కాబట్టి ఆజాద్ నగర్ కావచ్చు లేకుంటే ఇదంతా కూడా ఇది 6వ రోడ్డు కానీ అలాగే 5వ రోడ్డు 4వ రోడ్డు అలాగే 49వ వార్డు రజక నగరు ఇవన్నీ కూడా ముంపుకు గురై తీవ్రమైన నష్టం వచ్చినా అంటే కేవలం వారి యొక్క నిర్వాహకం వల్లనే. వారికి ముందు చూపు లేకనే స్వార్థం కోసం ఆ రోజు చెరువు పైన కూడా మళ్ళీ కావాలంటే రోడ్డు వేయాలంటే ప్రత్యేకమైన నిధులు కేటాయించి చేసుకోండి కూడా అయిపోయింది. కానీ చేశారు. కానీ వెంటనే కూడా మళ్ళీ కూడా నిన్న వర్షాలు వస్తానే
మా ముఖ్యమంత్రి గారు తీసుకొని పోతే 42 కోట్ల రూపాయలు అవుతుందంటే 42 కోట్ల రూపాయలు కూడా శాంక్షన్ చేస్తాను, కట్టిస్తాను, త్వరలోనే కూడా శాంక్షన్ ఆర్డర్స్ కూడా ఇస్తామని కూడా చెప్పడం జరిగింది. అంతేకాదు ఎక్కడ కానీ రోడ్డే లేదు. 5 సంవత్సరాలు అంతా కూడా చెప్పారు ఈ జిల్లాను ఈ పట్టణాన్ని కూడా మారుస్తాను, నేను ఎప్పుడో ఒక పదవిలో మున్సిపల్ చైర్మన్ ఉన్నప్పుడు అలా చేశాను పార్కులు అని చెప్పేసి ప్రజలు నమ్మించి అధికారంలోకి వచ్చిన పార్లమెంటు సభ్యుడు కానీ శాసనసభ్యుడు కానీ వారి యొక్క అంత కలహాలతోనే 5 సంవత్సరాలు కూడా గడిపారు. కానీ ఎక్కడ కానీ ఒక రోడ్డు పాపను వేసిన పాపను కూడా పోలేదు. కేవలం డివైడర్లకు మాత్రమే పరిమితమయ్యారు. ఈరోజు నేను 42వ డివిజన్లో నేను మాట్లాడుతున్నాను. ఆ రోజు నేను పార్లమెంటు సభ్యులు ఏదైతే నిలబడుకున్న పార్లమెంటు సభ్యులు చేసిన రోడ్డే అంటే దాదాపుగా 12, 13, 14 సంవత్సరాల కింద చేసిన రోడ్డే ఎక్కడ కానీ వేయలేదు. మేము ఇక్కడ కూడా ఇప్పుడు కూడా స్పెషల్ ఫండ్స్ కూడా తీసుకొస్తున్నాం, రోడ్లన్నీ వేస్తున్నాం, అలాగే అన్నీ కూడా మేము వేస్తున్నాం. ఈ పట్టణం యొక్క రూపురేఖల్నే ఇప్పటికే మార్చేసాం. సుమారుగా కూడా రాబోయే 5-6 నెలలు కూడా పూర్తిగా కూడా మార్చబోతుంది జగన్మోహన్ రెడ్డి గారి యొక్క ప్రభుత్వం అని చెప్పేసి కూడా తెలియజేస్తున్నాం. కాబట్టి ప్రజలను నేను ఒకటే వారిని తెలుగుదేశం పార్టీ వరకు ప్రతిపక్షం పార్టీ నేను మనం మీరు ఎన్ని కుట్రలు చేసినా, ఎన్ని కుతంత్రాలు చేసినా, ఎన్ని అబద్ధాలు చెప్పినా ప్రజలు మిమ్మల్ని విశ్వసించే పరిస్థితుల్లో లేరు. జగన్మోహన్ రెడ్డి గారికి మరొక ఎప్పుడు ఎన్నికలు జరిగినా కూడా అధికారం కట్టబెట్టడానికి సిద్ధంగా